శ్రీకాకుళం జిల్లా మందస మండలం భిన్నెల మదనాపురం జాతీయ రహదారిపై రోడ్డు ప్రమాదం చోటు చేసుకుంది. వెస్ట్ బెంగాల్ నుంచి విశాఖపట్నం వైపు కారులో ప్రయాణిస్తున్న కుటుంబం భిన్నెల మదనాపురం సమీపంలో ముందుగా వెళ్తున్న లారీని వెనుక నుంచి ఢీకొట్టింది. ప్రమాద తీవ్రత కారణంగా కారు పూర్తిగా ధ్వంసమైంది. ఈ ప్రమాదంలో కారులో ఉన్న 2 వ్యక్తులకు తీవ్ర గాయాలయ్యాయి. మరో 3 స్వల్ప గాయాలతో బయటపడ్డారు. సంఘటన సమాచారం అందుకున్న వెంటనే నేషనల్ హైవే పెట్రోలింగ్ సిబ్బంది ఘటనా స్థలానికి చేరుకుని సహాయక చర్యలు చేపట్టారు. గాయపడిన వారిని హరిపురం ప్రభుత్వ ఆసుపత్రికి తరలించి ప్రాథమిక చికిత్సలు అందించారు.